আসসালামু আলাইকুম, দেশে বিদেশে আমার ভাই বন্ধু আত্মীয় স্বজন, আশা করি আপনারা সবাই ভালা আছইন। আজকে আসলে ঐতিহ্যবাহী চান্দগ্রাম বাজার সোনাই নদীর উপরে যে ব্রিজ আছে, ও ব্রিজ থাকি লইয়া আজকে আপনার একটা ভিডিও করমু আমরা চান্দগ্রাম দুতলা বাড়ি পর্যন্ত। আশা করি আপনারা, ভোর সকালে আসলে উঠি আইছি ভিডিও করার লাগি, আপনাইন্তরে দেখানির লাগি। আর ভিডিওটা আসলে যদি ভালা লাগে তে like, comment, share অবশ্যই করবা, বুঝছইন নি? আর সকালে গ্রামর উদ্দেশ্যে রওনা দিরাম। আসলে আমরা চান্দগ্রাম বাজার থাকি দুতলা বাড়ি পর্যন্ত আপনাদের ভিডিও করিয়া দেখাইমু, আর আপনারা লগে থাকউক্কা। অবশ্যই ভিডিওর মাঝে like, comment, share করবা, আপনারার কিলান লাগের। আসলে সকালকুর যে সময়টা আসলে অত্যন্ত সুন্দর একটা সময় এবং ভিউটা খুব সুন্দর থাকে বাজারর, আর গ্রামর ভিতরেও আসলে ভিউটা খুব সুন্দর। আপনারা দেশে বিদেশে জানি আসলে অনেক উৎসাহ আছইন, অনেক ভিডিও দিছি, আপনারা অনেকর ভালা লাগছে, কইছইন যেন আরও ভিডিও দেওয়ার লাগি আসলে। আর নিজেও কই সকালবেলা আসলে ভিডিওটা দেই, দিলে আপনারা একটু দেখতা পারবা। আর অবশ্যই অবশ্যই আপনারা কমেন্ট করি জানাইবা যে আপনারা ঐতিহ্যবাহী চান্দগ্রামর আর কোনো জাগা দেখতা নি, কিবা আপনারার খেয়াল থাকলে যদি দেখার তে অবশ্যই কমেন্ট করি কইবা, কারণ আপনারা কোনো না কোনো মাধ্যমে অবশ্যই দেখতা পারইন, ঠিক আছে, ইটা কোনো সমস্যা নাই। তবে অবশ্যই কমেন্ট করি জানাইতা পারবা। আর আশা করি দূর প্রবাসে যারা আছইন সবই ভালা আছইন, আর আমরা তো দেশো আল্লাহর উপর ভালা আছি। আর নিজে আসলে কিছুটা সময় এবং আসলে ভিডিও দেওয়ার পরে আপনারা অনেক উৎসাহ অনেকর পাওয়ার পরে ও ভিডিও আসলে দেওয়াটা শুরু করলাম, কারণ একটা নিজে খুব ভালা লাগে, নিজে একটার মাঝে একটা আনন্দ পাই, খুবই ভালা লাগে নিজর, এর কারণে ভিডিওটা করি। আর ফেসবুকো আসলে ভিডিও দেওয়ার পরে আপনার অনেক ভালা লাগে, অনেক উৎসাহ হয়, মানুষের অনেক অনুভূতি হয়। যাক, আপনারা এই সকালকুর দৃশ্যটা আসলে উপভোগ করউক্কা, খুব সুন্দর দৃশ্য, সময়টাও আসলে খুব সুন্দর সময়, সকালকুর সময়। আর অস্থানগ্রাম যাত্রী ছাউনি, ঐতিহ্যবাহী চান্দগ্রাম 3 নং নিজ বাহাদুরপুর মুড়াউল রাস্তা এটা। কিতা, ভালা আছইন? এ হে, আইজ পাইলিছি রে, ও সকালে হামাই গেছো আইয়া। দেখা অইবো। আর আশা করি সব ভালা আছইন দেশে বিদেশে। আসলে আমরার গ্রামর অনেক প্রবাসী আছইন, আপনারা হয়তো গ্রামরে মিস কররা। আপনারা গ্রামর যে দৃশ্যগুলা আছে সুন্দর দেখউক্কা, দেখতে আপনারার আসলে অনেক ভালা লাগবো। আর আপনারা আসলে বিভিন্ন মাধ্যমে হয়তো আছে কিন্তু দেখা যায়, কিন্তু আমি আপডেট যে ভিডিওটা আছে, ও ভিডিও করিয়া দিলাম আপনাদের, অবশ্যই আপনারার ভালা লাগবো। কমেন্ট এবং শেয়ার করি কইবা কিলান লাগে। আর আমি যদি ছোটো ভাই হিসাবে হয়তো ভিডিও চলাকালীন অবস্থায় কোনো যদি ভুল বা ত্রুটি হয়, ক্ষমা এবং সুন্দর দৃষ্টিতে অবশ্যই দেখবা। আর হয়তো আসলে উপস্থাপনা হয়তো তেমন একটা সুন্দর হয় না, আরও ভালা হওয়ার দরকার। যাক, সময় সময় হয়তো এক সময় ভালা অইবো। আপনারা শুধু লগে থাকউক্কা আর সাপোর্ট দিয়া যাইবা। সাপোর্ট এবং ভালোবাসার দরকার আছে, সাপোর্ট ভালোবাসাও দুই জিনিস দিবা। আর ফলো করবা অবশ্যই, শেয়ার, ভিডিও যদি ভালা লাগে like, comment, share করবা। Like, comment, share করবা অবশ্যই ভিডিওর মাঝে। আর ফলো দিয়া রাখবা অবশ্যই, ফলো দিবা, ফলোয়িং দিয়া রাখবা। আর আমরা গ্রামর ভিতরে অলরেডি ঢুকি গেছি বাজার থাকি। আসলে দেখউক্কা গ্রামর যে রাস্তা ঘাটগুলা আছে, আসলে আমরার গ্রাম, আপনে পৃথিবীর যে কোনো জাগাত যাইন না কেনে, America, Europe, middle east, কিন্তু নিজর মাতৃভূমি গ্রামরে আসলে সব সময় স্মরণর মাঝে থাকে, সবেউ মিস করইন। যাক, আমি আসলে সামান্য একটা চেষ্টা করিয়া ভিডিওটা করিয়া আসলে দেখানির অনেক সময় একটা ব্যবস্থা করলাম। আপনারা দেখউক্কা অবশ্যই ভিডিওর মাধ্যমে যতটুকু আপনারার ভালা লাগে। আর নিশ্চয়ই আসলে জানি প্রত্যেকের মাতৃভূমি এবং গ্রাম ভালা লাগে। অবশ্যই যদি ভিডিও ভালা লাগে তো অবশ্যই like, comment, share করবা, শেয়ার করিয়া জানাইয়া দিবা। আর আপনারা আসলে সবাই সবু ভালা থাকউক্কা, আমরা মন থাকি দোয়া করি। আর আমরা প্রায়, আমি নিজে আমার গন্তব্যস্থান প্রায় দুতলাবাড়ি, চান্দগ্রাম বাজার থাকি দুতলাবাড়ি পর্যন্ত ভিডিও করার কথা আছিল, ও জাগাটাও ভিডিও করিয়া। আসসালামু আলাইকুম, ভালা আছো নি বা? কোন দিন আইলা? ও আচ্ছা। ও, আশা করি আর ভালা আছইন আপনারা। আমি আসলে মোটামুটি যে জাগা আছে, ওই জাগা পর্যন্ত আইছি আমি, আমার গন্তব্যস্থান দুতলা বাড়ি পর্যন্ত নৌ। আর আসলে চান্দগ্রাম অনেক বড় গ্রাম, আর অনেক জাগাগুলা রইছে। পর্যায়ক্রমে আশা করি আপনাইন্তরে ভিডিও করিয়া ভিডিওর মাধ্যমে জাগাগুলা অবশ্যই দেখাইমু। আর যদি ভিডিও ভালা লাগে, অবশ্যই like, comment, share করবা।